สวัสดีจ้าพี่น้อง แต่เช้าแต่เสี้ยวค่ะพี่น้อง หน้าตายังทันได้ล้าง พาพี่น้องมาเก็บผัก ไปใส่แกงอ่อมหมู ฝนตกค่ะพี่น้อง ฝนตก ฝนตก หลบฝนเข้ามาในที่สาก่อน นี่ค่ะพี่น้อง เดี๋ยวพามาเบิ่งสวนผัก ผักมันหลายแล้วค่ะพี่น้อง เย้ายังบ่ทันได้แต่งออกค่ะพี่น้อง ปลูกมันบานหลายเทื่อหลาย มันเลยเป็นทรงนี่ค่ะพี่น้อง มาเบิ่งผักนำกันจ้า นี่จ้ะพี่น้อง ผัก เก็บผักไปใส่แกงอ่อม เป็นดอกเบิด มันงำต้นบักพริก โอ้ย ตาย โอ้ย ตายหักเบิดล่ะ มันงำต้นบักพริกค่ะพี่น้อง เย้าก็เลยสิเด็ด นี่ อ่อนๆ อึ๊บ โอ้ย กล้องก็คือหมุนไปจังซี่เนาะ อ่อนๆ เบิ่งค่ะพี่น้องนี่ งามคักงามแน่ ผักชีลาว งามไวค่ะ มันหว่านหลายเทื่อค่ะพี่น้อง มันเลยเป็นทรงนี่ เอ้ย ทีแรกมันก็บ่เกิดเนาะจ้ะเนาะ เจ้าก็เลยหว่านหลายเทื่อ ก็เลยถี่กันจัดเลย ต้นหมากแตง ต้นหมากถั่ว ก็เลยสิเอาเด็ดออกไป มันงำ นี่กอบักใหญ่เลยพี่น้อง ยื้อไก่ นี่ค่ะพี่น้อง เย้าใส่ผักหลายอย่าง โอ้ ตายเหี่ย โอ้ย เหี่ย ผักสะระแหน่ ผักสลัด หมากถั่ว พี่น้อง หมากถั่ว ยังบ่ทันได้ใหญ่ ฝนตกแฮงค่ะพี่น้องเอ้ย โตทากบ่พี่น้อง โตทากหลายค่ะ พุ้นค่ะพี่น้อง เห็นบ่ โตทาก พุ้น จักโคโลเคเลอยู่พุ้น โตทากหลายแฮงค่ะพี่น้อง ต้นบักนาวยังบ่ทันได้เอาออกไปค่ะ แดดแฮง แตกยอดแล้ว แตกยอดแล้ว เป็นหน่วย มะเขือเครือเริ่มเป็นดอก เอาพี่น้อง ก็ยังว่า อัน เย้ากะปลูกไปทั่วทีปทั่วแดนปีนี่ ปลูกแบบ จักสิได้กินบ่ได้กินนะคะพี่น้อง ไอ้เรื่องของเรื่องมัน เบิ่งค่ะพี่น้อง โตทาก หลายคักบ่ค่ะ โตทาก เก็บเอาซะก่อนมันใหญ่ งามหมู่ อันนี้บ่แม่นแนวกินค่ะพี่น้องนี่ ถอนมันออก นี่ บ่เคยกิน จักผู้ใดกินได้ค่ะบอกแหน่ เย้าก็บ่ค่อยรู้จักผักปานใดดอกค่ะ ถอนออก ตัดแต่งออก ปีนี้ปลูกผักบ่งามค่ะพี่น้อง ปลูกผักบ่งาม แต่ก็พอได้กินอยู่ค่ะ เรื่อยๆ อยู่ ที่เย้าเก็บไปแกง บ่แม่นว่าบ่มีผักเด้อค่ะ ผักป่าหลายโพด แต่ว่ามันหั้งใหญ่ไวค่ะพี่น้อง เบิ่งหอมต้นนี่ค่ะพี่น้อง หอมต้นนี่ เก็บใบมันไปแกงใส่กันกะนา เบิ่งแหน่ล่ะค่ะพี่น้อง พุ้นน่ะ หัวมัน มันอ้วน มันใหญ่คัก เก็บเอาใบมันไปแกงพอตาย วันนี้สิพาพี่น้องไปเก็บใบผักอีตู่บัดนี้ค่ะพี่น้อง ฝนตก ฝนตก เบิ่งค่ะพี่น้อง ท้องฟ้า ตอนนี้ฝนตกจ้ะ กะต่ามันน้อยเนาะพี่น้องเนาะ วางก่อน บักพริกตัวนี้งาม หอมกำลังสิปง เก็บไปพอให้มันหอม จ้ะ ตะไคร้ ใส่พอมันหอม พุ้นนะคะพี่น้อง วัตถุดิบที่มีค่ะพี่น้อง หมู เย้าสิบ่มักใส่เนื้อหลายเด้อค่ะพี่น้องเด้อ อันนี้ก็ผักเบี้ยป่า อันนี้ก็มีหญ้าตั๊กแตน มีต้นหอม มีผักอีตู่เนาะค่ะพี่น้อง นี่หญ้าตั๊กแตนจ้ะพี่น้อง เห็นบ่ หญ้าตั๊กแตน เก็บมากินกับตำบักหุ่งมื้อวานนี่ อันนี้ก็มีผัก ผักกาดดอก แล้วก็มีผักชีลาวเนาะพี่น้อง อันทางพี้ค่ะพี่น้อง หมากพริก หม้อกำลังเดือด จ้าพี่น้อง หม้อเดือดปุ๊บปุ๊บแล้วเนาะค่ะ แล้วก็สิเอาใส่หมากพริกลงไปค่ะพี่น้อง พริกใส่ลงไปหลายๆ มันค่อยแซ่บ ขอน้ำล้างครกลงจักหน่อย ผู้เฒ่าเขาเจ้าพาเฮ็ด น้ำล้างครกมันค่อยแซ่บ สมัครพริก บ่ค่ะพี่น้อง เอา ผ้ากองลมซะมาค่ะพี่น้อง บาดทีนี้ กินข้าวบาดนี้ค่ะพี่น้อง ฝนตกไปไสบ่ได้ก็กินข้าวตั๊ว ขออนุญาตแป๊บหนึ่ง เอาพี่น้อง โอ้ ลืมจกกับข้าว เอาข้าวมาแล้ว พี่น้องเอ้ย บ่เห็นหน้า มาค่ะพี่น้อง บาดนี้กินข้าวจ้ะพี่น้อง ข้าวนึ่งหลาย หมู สมัครหมากพริก ฝากพี่น้อง ปลาจริงจัง กล้วย ชื่นใจเด้อ ฮ้อนๆ จริงจัง จำมาบ้านเนี่ย งาตั๊กแตน แกงอ่อมผักรวมใส่หญ้าตั๊กแตนพร้อม แซ่บพี่น้อง ล่ะค่ะพี่น้อง คนอีสานเฮาเนาะ หรือคนไทยเฮาส่วนมากก็กินข้าวกับผัก มีผักหลายแฮ่งแซ่บ เป็นหยังเจ้าก็ต้องไปเก็บผักมาตุนไว้ ตุนไว้ ตุนไว้พี่น้อง ยามมันบ่มีมันก็บ่มีเด้ ค่ะ อันนี้ก็พี่สาวมอบให้ พี่สาวส่งมาให้ ตั๊กแตนพี่น้อง กินข้าวแต่เช้าๆ เด้เนี่ย 7 โมงพี่น้อง หิวข้าว ฝนตกเบิดคืน แต่บ่แฮงพี่น้อง ทั้งลมแฮง ลืมเอาน้ำ โอ้ย ตาย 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 พี่น้อง ตายบัดนี้ล่ะ กล้องข่อยแล่นลงตะล่าง